కస్టమర్ మన దగ్గరికి వెహికల్ పంపించాడండి. ఇది ఈ క్వార్టర్ ప్యానల్కి కొద్దిగా డ్యామేజ్ ఉందంటే దానికి ఐరన్ పేస్ట్ పెట్టామండి. ఆ షేప్ తీయాలంటే కొద్దిగా మినిమం డిగ్రీ చేసి ఉండాలండి. ఆ షేప్ చూడండి సార్ ఇలా తీస్తున్నాము. ఆ బ్లేడ్తో స్లోగా చిన్నగా అనుకుంటూ తీయాలండి. దాని తర్వాత పైన 80 పైపులు కొడుతున్నామండి. అది 80 పైపులు కొట్టిన తర్వాత స్కేల్తో దానికి షేప్ తీస్తున్నాను చూడండి ఒకసారి. ఆ షేప్ మీకు అర్థం కావడం కోసం లేకపోతే నేను బ్లేడ్తో తీసేస్తాను షేపు. మీరు కూడా చూడాలి కాబట్టి అలా చూపించా. పైన స్మూత్నెస్ వచ్చి తర్వాత ప్రైమర్ కొట్టేస్తున్నాం. పెయింట్ కొట్టింది మీకు నెక్స్ట్ వీడియో చూపిస్తాను. లైక్ అండ్ సబ్స్క్రైబ్ అంటే చేసుకుని తప్పకుండా మర్చిపో.